น่าจะใหญ่ครับ เริ่มพัฒนา โอ้ น่าจะใหญ่ครับนะ ตอนแรกผมบ่คิดว่ามันจะมีโตนะครับ ของกันอยู่ช่วงไหนวะ โอ้ย ตัวใหญ่ครับ โอ้ ผมย่านสายเบ็ดมันขาดแล้วครับ โอ้โห ไป เลย โอ้โห ใหญ่เลยครับเนี่ยนะ เป็นยังไงเนาะบัดนี้เนาะ อู้ ใหญ่แฮงครับนั่นน่ะ โอ้ อู้ เดี๋ยว ป๊อด โอ้ ใหญ่เลยครับผม ติดมดแดงเนี่ยนะ โอ้โห แต้มแรกครับผม ผมก็ขอกราบสวัสดีนะ ที่มาหาอยู่หากินทุกๆ ท่านนะครับผม ออกหมายมาตกปลากดนะครับนะ ก็พอดีมีน้าๆ เอฟซีนะครับผม ลาวบอกว่ามาตกหน้าหนาวก็ยังมีโตอยู่นะครับผม ผมก็เลยลองออกหมายมาตกเบิ่งครับ ก็ขอโทษขออภัยที่เงียบหายไปโดนนะครับ เนื่องด้วยบ่สบายเป็นไข้นะครับนะ อันนี้ก็ยังไออยู่นะครับผม ก็ออกมาลองเบิ่งนะครับผม หมายเก่าหมายเดิมนะครับผม ที่เคยมาตกนะครับนั่นน่ะ ก็ได้ขึ้นมาแล้วครับ แต้มแรกครับผม โตใหญ่เลย โอ้โห บ่คิดว่าสิมีแต้มใหญ่ปานนี้นะครับนั่นน่ะ โอเคครับผม มันมาครับผม แต้มแรก โอ้โห นี่ครับ โอ้ สุดยอด ทางอีหยังบ่รู้ครับนั่นน่ะ ห้อยลงมานี่ครับ ลงไปกินน้ำบ่ครับ ยาวพุ้นครับผม พุ้น เป็นศอกเข้าไปพุ้นครับ ลงไปพุ้นครับ หนูใหญ่บ่ นั่นก็ตัวแรคคูนหรือเปล่านะครับ ทางแปลนเติร์ดเลย มีหนูบ่ ญี่ปุ่นนี่ ก็บ่เคยเห็นนะครับ หนู แต่บางคนเพิ่นก็ว่ามีอยู่นะครับ นี่ทางนี้จังซี่น่าจะเป็นทานุกินะครับผม ตัวแรคคูนหรือเปล่านะครับ ดอกผักกาดนะครับ นี่แหละ นี่ครับ เอาไปผัดได้นะครับ นี่ เป็นผัดใส่ซอส คล้ายๆ ผักอิหยังอะ เขาเอิ้น ดอกผักกวางตุ้งบ่ บ้านเฮานะครับ นี่ แต่มันก็ยังบ่ออกดอกนะครับ ยังบ่มีดอกเลยครับนั่นน่ะ มีดอกน้อยๆ เองครับ กิน เก็บไปกะนี่ครับ ยอดจังซี่เอาได้นะครับ นี่ กินได้นะครับ นี่ครับ ไปผัดนะครับ แซ่บนะครับ ผัดใส่หมูใส่ซอสนะครับ โอเคนะครับ นั่นก็ ผมเพิ่งเปลี่ยนเหยื่อลงไปอีกสองรอบแล้วนะครับผม ก็ยังเงียบกริบอยู่นะครับผม บ่มีโตมาตอดมาตึกเลยครับผม มันเป็นอีหยังก็บ่รู้นะครับนั่นนะ ปลาหน้าหนาวนี่กินเบ็ดยากอีหลีครับผม โอเคนะครับ ก็รอลุ้นเบิ่งอีกจักไม้นะครับนั่นนะ คันบ่คือจั่งใดเดี๋ยวก็สิเก็บของกลับบ้านนะครับผม บรรยากาศก็ครึ้มๆ นะครับมื้อนี้ครับ หนาวก็หนาวนะครับ เดี๋ยวลองเบิ่งนะครับผม สิมีแต้มมีโตอยู่บ่นะครับนั่นน่ะ มา บ่จูดจักบาทอีกเนี่ย โอเคนะครับ น้าก็เก็บอุปกรณ์เรียบร้อยนะครับผม เดี๋ยวเรามาเบิ่งผลงานกันนะครับ นี่ ผลงานเขานะครับผม ไซส์บิ๊กๆ เลยครับนั่นน่ะ แต้มเดียวครับผม โอ้ ผมคิดว่ามันสิได้อีกจักแต้มสองแต้มเนี่ยนะครับผม เบิ่งไซส์ เทียบใส่กับมือผมนะครับ ประมาณ 4-5 โลได้ครับ ปลาตัวนี้ มันหัวมันครับ โอ้ สุดยอดนะครับผม ตอนแรกผมก็คิดว่าถ้าได้แต้มน้อยกว่านี้มาอีกจักสองสามแต้มนี่ ผมก็สิปล่อยมันนะครับผม ตัวใหญ่โพดครับ บ่รู้ว่าสิเอาไปเฮ็ดอิหยังกินนะครับนั่นนะ ก็สรุปว่าได้แต้มเดียว ก็จำเป็นต้องเอามันไปเฮ็ดกินนะครับนั่นนะ เพราะว่าก็ยังมีเมนูที่สิเฮ็ดอยู่นะครับผม พอดีอยากกินปลากดนะครับ ก็เลยออกหมายมาตก ก็ได้แต้มได้โตนะครับ โอเค ขอบคุณน้าๆ ที่เข้ามาติดตามรับชมช่องบ่าวเจแปนนะครับ น้าๆ คลิปหน้าที่ไปหาอยู่หากินทางใดก็รอติดตามรับชมนำนะครับผม เดี๋ยวพ้อกันคลิปหน้าครับ ที่ไปหาอยู่หากินทางใดก็รอติดตามรับชมนะครับ น้าๆ สำหรับคลิปนี้ก็ขอกราบลาน้าๆ ไปเพียงเท่านี้แล้วครับผม ครับ สวัสดีครับ โอ้ กระท่อมน้อยผู้ใดน้อ พุ้นน่ะ ผู้ใดมีกระท่อมไว้